সাথে আছি আমি হায়দার হোসেন আরই। আর আমি বশারত। শুরুতেই সংবাদ শিরোনাম। সিলেটের দুই জাগ্রত সাংবাদিক মিসআন্ডারস্ট্যান্ডিংয়ে আহত। চিকিৎসা শেষে চলের 7 দিনের অ্যান্টিবায়োটিক। আহত সাংবাদিক আমি এবং মামু। কয়েল গেছেগি ফ্যানর, ঠিক করতে লাগে টেকা 1500। আত হারাই দিছে বন্দর, চুরে পকেটো। শাহেদর টেইলারো প্যান্ট দিছলা এক ব্যক্তিয়ে, পকেট দিলাইছে আটুইমা, মারামারি অবশেষে সমাধান। যে গরম পড়ছে, বাফর লাগি সেলাইন আনাত গিয়া আহত ফুয়া। আটক শাহরুখ খানের ফুয়া, তুলপাড় বাংলাদেশে, অনেকে বলছেন খাইয়া কাম নাই বাঙালির। সিলেটের বিশেষজ্ঞরা বলেছেন, সীমা ইমানদার থেকে খাড়া বেইমান ভালো। ছিড়া খেতা ধুতিয়া লাখ টেকার স্বপ্ন দেখের শাকিলে, অবশেষে পস্তার। সামনে আসছে ডিসেম্বর মাস, লন্ডন আমেরিকা থেকে মেয়েরা আসবে দেশে বেড়াতে। কে কাকে বিয়ে করবে, প্রস্তুতি নিচ্ছে যুবকেরা। ফুরিন্তে হিজাবরে মাথার ডিজাইন করি বানতে বানতে মাথার মাঝে ফুলকপি বাঁধাকপি বান্ধিলায়। ইটা ঠিক নায় বলেছেন এক তালেবুল ইলিম। শিরোনাম শুনলেন, এবার বিস্তারিত। বাতবাতি নিউজের পক্ষ থেকে একটি সংবাদ সংগ্রহে গিয়েছিলাম আমরা দুজনে। একটা মিসআন্ডারস্ট্যান্ডিং হলে হঠাৎ উত্তেজিত জনতা আমাদেরকে খুঁটে ফেলে, বলে, "কোথা থেকে এসেছো? কিসের সাংবাদিক তোমরা?" আমরা প্রতিবাদে ফেটে উঠেছি, বলেছি, "আমরা সংবাদ সংগ্রহ করতে এসেছি।" এ ব্যাপারে মাইর খেয়েছি আমি, হায়দর হোসেন হারই এবং আমাদের সংবাদদাতা বশারত ভাই। আমরা এ ব্যাপারে প্রতিবাদ জানিয়েছি। আমরা সিলেটের প্রেস ক্লাবের আল আজাদ ভাইকে ফোন দিয়েছি, বলেছি, "আমরা মাইর খেয়েছি, প্রতিবাদ করুন।" তিনি বলেন, "তোমরা কেগু বে? দুদিন পর পর একেকটা কই থাকি আমদানি অও, তোদেরকে তো চিনলাম না।" আমরা বললাম, "আমরা জনপ্রিয় দুটি সাংবাদিক ভাই আজ খুঁটা খেয়েছি। জনগণ আমাদেরকে চেঁছে ফেলেছে, হাত ভেঙেছে, চোখ আমাদের চেঁছে দিয়েছে।" তিনি বললেন, "খবরদার, তোমরা প্রেস ক্লাবের কান্দা মুখায় এসো না, আসলে এ খাড়া খেয়েছো, আমরা সাংবাদিকবৃন্দ আরো খাড়া খেয়ে চেঁছে তোমাদেরকে উসমানীতে পাঠিয়ে দেব।" আমরা বলেছি, "আল আজাদ ভাই, আমরা জনগণের মনে স্থান করে নিয়েছি, আমাদের সংবাদ চলবে।" তিনি বলেছেন, "চলুক, তোমরা আমাদের কান্দা মুখায় এসো না, নতুবা আবার মাইর খাবে।" পরবর্তীতে আমরা বিভিন্ন সাংবাদিক মহল এবং ভাইদেরকে ফোন দিয়েছি, কেউ ফোন রিসিভ করেননি। আমরা যাব কোথায়? শাহরুখ খানর ফুয়া আরিয়ান খান মাদক ওরফে ফাতাবিড়ি লইয়া আটক। এই বিষয়ে জানতে চাইলে বলিউড অভিনেতা সালমান খান নাম প্রকাশে অনিচ্ছুক অইয়া আমরারে কইছইন, "বাঙালির খাইয়া কুনু কাম নাই, তাইন তাইন কুচু পাইলেউ শুরু করিলাইন।" চুরে আত হারাই দিছে, পকেটো বন্দর। এ ব্যাপারে উত্তেজিত জনতা চুরকে আটক করলে চুর জানায়, তিনি পকেট ফুলাইয়া মানিব্যাগ রাখবেন, আমরা কিভাবে সহ্য করব? বিলাইর নাকের সামনে যদি হুটকির মশা দেয়া হয়, বিলাই কি বসে থাকবে না আত হারাবে? আমিও সেই কাজ করেছি। ছিড়া খেতাত হুতিয়া লাখ টেকার স্বপ্ন দেখছলা শাকিলে। বিগত এক বছর ধরি মোবাইলো তাইন ডলার হারাইছইন। কিতাকিতি টিপাটিপি করিয়া তাইন প্রতিদিন ডলার রুজি করতা আর বন্ধু অকলরে দেখাইতা, "আমি তো বড়লোক অইযিয়ার।" কিন্তু খুঁজ লইয়া জানা গেছে, এক বছর পরে এজেন্টে তানর ডলার উলার লইয়া বাগি দিছে। এ ব্যাপারে তানর এক ঘনিষ্ঠ বন্ধু আমারে কইরা, হে মোবাইলো খালি কিতা টিপাটিপি করি কইতো ডলার রুজি করিলার। আমারে কয় আমি হামাইতাম, আমি তার ফাদো পা দিছি না। এখন তার টেকা পয়সা লইয়া বাগিছে এজেন্টে। ইতা মোবাইলো টেকার পয়সা রুজি করার থাকি, অনলাইনো টিপাটিপি করার থাকি, হে যুদি আঁশ মুরগি পালিতো, তার বউত লাভ অইলো অনে। এখন তার আঁশও গেছে, মুরগিও গেছে, আমও গেছে, ছলাও গেছে। ইদানিং অনেক ফুরিন্তে মাথার মাঝে হিজাব হিজাব বান্ধইন, বান্দা দিয়া ডিজাইন করতে করতে হিজাবরে ডিজাইন করিলাইন ফুলকপি বাঁধাকপির লাখান। পর্দা করা দিয়া মাথার মাঝে ফুলকপি বাঁধাকপি, উল্টা আরো তান তান মাথা বায় চাওয়া লাগে। ও বাপরে, অত ডিজাইনর দরকার কিতা? পর্দা যখন করবায় একটু সাধারণ থাকতায়। এ ব্যাপারে এক তালেবুল ইলমের সাথে যোগাযোগ করা হলে তিনি বলেন, তারা ছাড়তো নায়, যেতাউ লাগাইবো, দরকার লাগে অনে একটু ফুল ছিটাইয়া আকর্ষণ করে। ইটা ঠিক নায়। তালেবুল ইলমে বলেছেন, এগুলা হতাশজনক, নিষিদ্ধ। আসছে ডিসেম্বর মাস, London, Canada, America, শীত জারতা না পারিয়া হকল আইরা দেশো। আবার কইনার মা অকলে সুযোগ পাইলে ফুড়ি বিয়া দিলাইতা চিন্তা কররা। ইতা হুনিয়া খুশির জোয়ার বর যুবক অকলর, তারা দেনমোহর লইয়া রেডি বিয়া করতা। শাহেদর টেইলার্সো এক বেটায় দিছলা প্যান্ট বানানিত, পকেট দিলাইছে আটু পর্যন্ত। এ ব্যাপারে বিস্তারিত যোগাযোগ করা হলে কাস্টমারে জানান, তিনি গত শুক্রবারে প্যান্ট সিলাইত দিছলা, সোমবারে আইয়া প্যান্ট নিছইন। পকেটো আত হারাইয়া দেখইন আত খালি তলেদি যায়, যাইতে যাইতে আটুর আড্ডিত আত দিয়া দেখইন পকেটো তো প্যান্টর পকেটও দিছে না। এর বাদে বিস্তারিত টেইলারের সাথে তিনি যোগাযোগ করে বলেন, তান ভুল হয়েছে। এ ব্যাপারে প্যান্টের মালিক বলেন যে, আমার কত সিক্কি পয়সা এই ফুরেদি চলে গেছে, এগুলা কে দেবে? এ ব্যাপারে তিনি সরি বলেছেন। আমরা উক্ত সংবাদটি আপনারার কাছে পৌঁছে দিলাম। টেইলার ভাইয়েরা সতর্ক থাকবেন, প্যান্টের পকেট যেন মিস না হয়। লন্ডন প্রবাসী মুন্নির মায় মুন্নিরে লইয়া দেশো আইরা। মুন্নির মামা, মামি, ফুফা, ফুফুয়ে ইখান খবর হুনিয়া তারা যে খুশি, তারা মুন্নির মার গেছে ফোন দি কইরা, "গো, আমার ফুয়ার লাগি তুমার ফুড়িরে নিতাম।" মুন্নির মায় কইরা, "আল্লার হুকুম ইতা।" মনে মনে কইরা, "কাম পাইয়ার না, কুটুমালার লগে কুটুমালা করতাম।" যে গরম পড়ছে, সেলাইন খাইতা আছলা, বাপে ফুয়ারে কইছইন, "একটা ওর সেলাইন লইয়া আয়।" ফুয়ায় লইয়া আইছে টেস্টি সেলাইন। বাপে চুপ করি মারছইন মাথাত বাড়ি, অখন ফুয়া উসমানীত। অখন তার চুরি সেলাইন চলের 3 দিন ধরি, সকালে একটা সেলাইন দে, বিকালে একটা সেলাইন দে। বাপে অখন মাথা তাইরা আর কইরা, চুপ করি ফুয়াগুর মাথাত কেনে বাড়ি মারলাম, 60 টেকার সেলাইনর লাগি অখন বিল আর 23,000 টেকা মেডিকেলর। নয়া টেকাআলা অইছইন জব্বার মিয়া। জব্বার মিয়া তানর নামর লগে অখন চৌধুরী লাগাই দিছইন। আমরার এক সাংবাদিকে জিকার করলা, "কিতা রে বো, নামর লগে চৌধুরী লাগাইলা কেনে?" জব্বার মিয়া কইন, "আমরা 56-র রেকর্ডো চৌধুরী পাইছি, অতার লাগি লাগাইছি।" কয়েল গেছে গি ফ্যানর, ঠিক করতে লাগে টেকা 1500। এ ব্যাপারে ফ্যান মিস্ত্রির সাথে যোগাযোগ করা হলে তিনি বলেন, এই কয়েল বানতে সময় লাগবে 7 দিন, টেকা লাগবে 1500। ফ্যানর মালিকে চিন্তা করলো যে বাজারো গিয়া দেখি ফ্যানর দাম কত। বাজারো গিয়া দেখা যায় ফ্যানর দাম 1450। কইলো, "ফ্যান অগু তুমি নেওগি, নয়া ফ্যান লইরাম 1450 দি।" অখন পুরানা ফ্যান থইয়া বাতাস খার, হেও খুশি, বউও খুশি, বেশি খুশিয়ে বাইচ্চায় বিছনাত পেশাব করি দিছে। পপিয়ে বিয়া করছে ফ্রান্স প্রবাসী খালার ঘরর ভাইরে। পপির বয়ফ্রেন্ডে ইখান হুনিয়া কইলো, "তুই আমার লগে বেইমানি করলে রে গো কিলা? তুই কইলে তুই আমারে বিয়া করতে, এখন তোর ফ্রান্স প্রবাসী খালার ঘরর ভাইরে বিয়া করলে।" পপিও কইলো, "তুমি দেশো থাকো, পিন নাম্বারে টেকা আইলে টেকা তুলি চলো, মানষর টেকা দি উন্ডার চালাও, তুমারে বিয়া করিয়া ফায়দা কিতা? পারলে তুমিও দেশর বারা কুনু ফুড়িরে বিয়া করিয়া দেশর বারা যাইও গিয়া, শাড়ি বিছায়, সেমা ইমানদার থাকি খালা বেইমান অনেক বালা।" শেষ করছি আজকের সংবাদ। যাবার আগে বলে যাচ্ছি, আমরা যে মাইর খেলাম সংবাদ বানাতে গিয়ে, আমাদের বিচার পেলাম না, জাতির কাছে বিচার দিয়ে গেলাম। আমাদের মারাটা ঠিক হয়নি। অত টাকার ঔষধ খেয়েছি, অ্যান্টিবায়োটিকের দাম কত জানা আছে তোমাদের? আমাদের কি লুজার হচ্ছে। আবারও আমরা আগামী সংবাদ নিয়ে আসবো, সে পর্যন্ত ভালো থাকুন, সুস্থ থাকুন। আল্লাহ হাফেজ। আজকে কোনো রকম এই পর্যন্ত, পরবর্তী সংবাদ দেখার আমন্ত্রণ রইল। আল্লাহ হাফিজ। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি